네, 안녕하세요. 오늘은 지난 시간에 이어서 오늘은 셀프 주유하는 법을 한번 말씀드려 볼까 합니다. 우선 저는 지금 셀프 주유소 앞에 정차하여 있고요. 우선은 빨리 말씀드리면, 우선은 제 차가 뭐 자차라면 당연히 내 유종이 뭔지 당연히 아시겠지만, 뭐 가끔 친구 차를 빌린다던가 뭐 렌트카를 빌린다든가 내 차가 아닌 차량을 처음 몰았을 때는 내 차량의 유종이 무엇인지, 아니면 주유 방향이 어디 있는지를 모를 수가 있어요. 그래서 우선은 그 부분은 쉽게 계기판에서 볼 수가 있는데, 우선은 지금 주유구 방향은 여기 계기판 중에 기름등 위치가 있죠. 여기에 보시면 주유구 모양의 왼쪽에 지금 세모 화살표로 되어 있는데, 지금 제 차는 휘발유 차량으로 왼쪽 방향에 주유구가 있습니다. 그러니 좀 이따 내려서 다시 한번 확인해 보겠습니다. 그리고 오른쪽에 있는 차는 저 세모 화살표가 오른쪽 방향을 가리키고 있고요. 지금 저 같은 경우는 기름이 많이 없는데 기름을 넣을 거고, 그리고 또 하나는 내 차량이 휘발유 차량인지 뭐 경유 차량인지 또 계기판을 보면 알 수 있는데, 이거 하나만 기억하시면 됩니다. 제 차는 지금 RPM 계기판이 0부터 8까지 되어 있는데 8000 RPM으로 되어 있을 때 그것만 아시면 됩니다. 저는 휘발유 차량인데 경유 차량은 그 RPM이 6까지 되어 있어요. 그래서 외우기 쉽게 말씀드리면, 휘발유 차량이니까 휘8유, 어떻게 보면 욕처럼 들릴 수 있긴 한데 욕은 아니고요. 휘8유라고 외우시면 이해하기 쉬울 것 같습니다. 그래서 지금 계기판을 보면은 뭐 지금 주유 안에도 갈 수 있는 거리량 지금 108이 찍히고 있고요. 그리고 주유구 방향은 왼쪽, 그리고 유종은 휘발유, 휘8유로 지금 알 수 있고요. 우선은 기름을 한번 넣어 보겠습니다. 우선은 정차선에 섰고요. 브레이크 기어는 파킹으로 잡고, 그 제 차 같은 경우는 왼쪽 아래에 주유구 오픈 버튼이 있어요. 그리고 열고 나가서 지금 정전기 패드를 누르고 화면을 보시면, 주유를 하시기 전에 정전기 패드에 손을 꼭 정전기 터치에 넣어주세요. 했냐요? 원하시는 유종을 저 같은 경우는 아까 선택해주세요. 휘8유였죠. 원하시는 지불 그리고 방법을 저는 카드를 선택해주세요. 사용할 거기 때문에 신용카드, 숫자를 그리고 입력하고 저는 리카나 4만원을 원 단추를 넣을 겁니다. 눌러주세요. 4만원 신용카드를 넣어주시고 넣으면 바로 영수증 카드 발행 넣으라고 전까지 나오죠. RC카드를 빼지 마세요. 넣고 보너스 넣어두면 카드를 읽혀주세요. 계산이 될 건데, 아까 없음 단추를 눌러주세요. 문을 열었죠. 열고 이렇게 놓으시면 됩니다. 그리고 보너스 카드를 조회 카드는 중입니다. 없음. 잠시만 기다려주세요. 그리고 휘발유는 무조건 노란색입니다. 놓고 손잡이는 이렇게 잡고 여기 단계가 있지만은 1, 2, 3단계까지 있는데, 보통은 고압으로 들어가게 되면
기름이 순간적으로 조금씩 덜 들어간다라고 얘기를 듣기는 했었어요. 그래서 지금 보시면 여기가 1단계, 지금이 2단계, 여기에 한 단계 더 있어서 거기는 3단계 돼 있습니다. 지금 현재는 2단계고요. 그리고 지금 저 같은 경우는 그 주유구 뚜껑에 줄이 정상적으로 있는데 가끔 줄이 없을 때에는 딸랑딸랑해서 보통 차 위에 올려놓거나 들고 있거나 하시는 분들이 있는데, 바로 여기 옆에 주유구 끈이 없어도 여기에 놓을 수 있는 거치대가 있어요. 많은 분들이 모르시는 분들도 있더라고요. 지금은 4만원이 다 되었어요. 다 됐고, 지금 한번 다 넣어서 뺄 거고요. 그리고 지금 경유 차량하고 휘발유 차량하고 종류가 있는데, 혼유에 대한 문제가 있을 수 있잖아요. 근데 지금 저 같은 휘발유 차량은 혼유에 대해서는 좀 안정적이다라고 말씀을 드릴 수 있는 게, 지금 휘발유 노즐은 이 정도 굵기고 지금 경유 차량은 이 정도 굵기예요. 그래서 지금 경유 차량을 넣게 되면 안 들어가요. 아까 말씀드린 것처럼 휘발유 차량은 여기 쏙 들어가죠. 그래서 혼유를 막을 수 있을 거라고 생각을 하고요. 오히려 경유인 경우는 반대죠. 경유인 경우는 그 주유구 홀이, 주유구 구멍이 크기 때문에 노란색인 휘발유 노즐도 들어갈 수 있고, 정상적인 경유의 노즐도 들어갈 수 있기 때문에 혼유에 주의하셔야 됩니다. 만약에 혼유가 되게 되면 최대한 빨리 시동을 끄시고 그 정비 업체라든지 연락을 취해서 조치를 받아야지 최대한 돈이 덜 나가요. 엔진 망가지면 최소 몇백 단이라고 들었고, 주변에서도 가끔은 뭐 뉴스에서도 나오는데 좀 엔진에 큰 무리가 간다라고 얘기를 하더라고요. 그래서 우선은 아까 말씀드린 것처럼 방향은 저는 왼쪽 방향에서 주유를 하였고, 기름은 채워졌고, 그리고 유종은 휘발유를 넣었습니다. 오늘은 이상 셀프 주유하는 방법을 말씀드렸고요. 우선은 어렵지는 않으셨을 거라 생각은 하는데, 처음 하시는 분들은 조금은 서툴 수가 있을 것 같아요. 그래도 한 번, 두 번 정도만 실제로 해 보신다라면은 뭐 크게 어려움 없이 주유하실 수 있을 거라 봅니다. 우선은 기름도 잘 넣으시고 안전운전 하시기 바랍니다. 이상입니다.